한자를 배웁시다. 따라 읽어보세요. 내천 흐를 유 아니 불 쉴 식 못 연 맑을 징 취할 취 빛을 영 잘했어요. 두 자씩 읽어볼게요. 내천 흐를 유 흐를 유 흐를 유 아니 불 흐를 유 아니 불 아니 불 쉴 식 아니 불 쉴 식 쉴 식 못 연 쉴 식 못 연 못 연 맑을 징 못 연 맑을 징 맑을 징 취할 취 맑을 징 취할 취 취할 취 빛을 영 취할 취 빛을 영 잘했어요. 이번엔 성독으로 읽어보세요. 천류 불시 희카고 천류 흐를 유 흐를 유 흐를 유 잘했어요. 한자를 배웁시다. 따라 읽어보세요. 내천 흐를 유 흐를 유 아니 불 쉴 식 쉴 식 못 연 못 연 맑을 징 맑을 징 맑을 징 취할 취 취할 취 빛을 영 빛을 영 잘했어요.